หนังสือกิจก๋านบทตี้ 13 พระวิญญาณบริสุทธิ์ทรงฮ้องเซาโลกับบารนาบัส คราวนั้นในคริสตจักรตี้อยู่ในเมืองอันทิโอก มีบางคนตี้เป๋นผู้พยากรณ์และอาจ๋ารย์ มีบารนาบัส สิเมโอนตี้ฮ้องว่านิเกอร์ กับลูซิอัส จาวเมืองไซรีน มานาเอน คนตี้ได้ฮับก๋านเลี้ยงดูเติบโตขึ้นตวยกั๋นกับเฮโรดเจ้าเมืองกับเซาโล เมื่อคนเหล่านั้นก่ำลังฮับใจ๊องค์พระผู้เป๋นเจ้า และถืออดอาหารอยู่ พระวิญญาณบริสุทธิ์ก็ได้ตรัสสั่งว่า จงตั้งบารนาบัสกับเซาโลไว้สำหรับก๋านซึ่งเฮาจะฮ้องหื้อเขาเยียะนั้น เมื่อถืออดอาหารและอธิษฐาน และวางมือบนบารนาบัสกับเซาโลแล้ว เขาก็ใจ๊เปิ้นไป เหตุจาอั้น เปิ้นตึงสองตี้ได้ฮับใจ๊จากพระวิญญาณบริสุทธิ์ ก็ได้ลงไปยังเมืองเซลูเคีย และได้แล่นเฮือออกจากตี้หั้นไปยังเกาะไซปรัส ครั้นมาถึงเมืองซาลามิส ท่านก็ได้ประกาศพระวจนะของพระเจ้าในธรรมศาลาของคนยิว ยอห์นก็อยู่จ้วยตวย เอลีมัสได้โต้เถียงกับเปาโล และได้ก๋ายเป๋นคนต๋าบอดไป เมื่อได้เตียวตลอดเกาะนั้นไปถึงเมืองปาโฟสแล้ว ก็ได้ปะคนนึ่งเป๋นคนทำเวทมนตร์ เป๋นคนทำนายเท็จ เป๋นคนยิว จื้อว่าบารเยซู อยู่กับผู้ว่าราชก๋านเมืองจื้อเสอร์จิอัสเปาโล เป๋นคนฉลาดรอบรู้ ผู้ว่าราชก๋านเมืองก็เจิญบารนาบัสกับเซาโลมา ปรารถนาตี้จะฟังพระวจนะของพระเจ้า แต่เอลีมาสคนทำเวทมนตร์ เพราะจื้อของเขามีความหมายจาอั้น ได้คัดค้านขัดขวางบารนาบัสกับเซาโล หวังจะบ่หื้อผู้ว่าราชก๋านเมืองเจื้อ แต่เซาโลตี้มีจื้อแหมจื้อนึ่งว่าเปาโล ประกอบด้วยพระวิญญาณบริสุทธิ์ เขม้นผ่อเอลีมาส แล้วก็อู้ว่า โอ สูเป๋นคนเต๋มไปด้วยอุบายและใจ๋ฮ้ายกู้อย่าง ลูกของพญามาร เป๋นศัตรู๋ต่อบรรดาความชอบธรรม สูจะบ่หยุดพยายามทำตางตรงขององค์พระผู้เป๋นเจ้าหื้อเขวไปกา ดูเต๊อะ บัดนี้พระหัตถ์ขององค์พระผู้เป๋นเจ้าก็อยู่บนสู และสูจะเป๋นคนต๋าบอด บ่หันดวงอาทิตย์จ๋นเถิงเวลากำหนด ทันใดนั้นความมืดมัวก็บังเกิดแก่เอลีมาส เอลีมาสก็คำหาคนหื้อจูงมือไป ครั้นผู้ว่าราชก๋านเมืองได้หันเหตุก๋ารณ์ตี้เกิดขึ้นนั้น ก็เจื้อถือและอัศจรรย์ใจ๋ด้วยพระดำรัสสอนขององค์พระผู้เป๋นเจ้า แล้วเปาโลกับหมู่ของท่านก็ได้แล่นเรือออกจากเมืองปาโฟส ไปยังเมืองเปอร์กาในแคว้นปัมฟีเลีย ยอห์นได้ละคนเหล่านั้นไว้ แล้วปิ๊กมายังกรุงเยรูซาเล็ม เปาโลได้เทศนาตี้เมืองอันทิโอกในแคว้นปีซิเดีย แต่คนเหล่านั้นได้เดินทางต่อไปจากเมืองเปอร์กา ถึงเมืองอันทิโอกในแคว้นปีซิเดีย และได้เข้าไปนั่งลงในธรรมศาลาในวันสะบาโต เมื่ออ่านพระราชบัญญัติกับกำของศาสดาพยากรณ์แล้ว บรรดานายธรรมศาลาก็ได้ใจ๊คนไปบอกเปาโลกับบารนาบัสว่า ท่านปี้น้องทั้งหลาย ถ้ามีกำกล่าวเตือนสติแก่คนทั้งปวง ก็เชิญกล่าวเต๊อะ ฝ่ายเปาโลก็ได้ยืนขึ้นโบกมือ แล้วก็กล่าวว่า ท่านตี้เป๋นชนชาติอิสราเอล และท่านทั้งหลายตี้เก๋งกั๋วพระเจ้า จงฟังเต๊อะ พระเจ้าของชนชาติอิสราเอลนี้ได้ทรงเลือกบรรพบุรุษของเฮาไว้ และได้หื้อเขาเจริญขึ้น ครั้งเมื่อยังเป๋นคนต่างด้าวในประเทศอียิปต์ และได้ทรงนำเขาออกจากประเทศนั้น ด้วยพระกรอันทรงฤทธิ์ พระองค์ได้ทรงอดทนต่อความประพฤติของเขาในถิ่นทุรกันดารประมาณ 40 ปี๋ เมื่อพระองค์ได้ทรงล้างผลาญชนเจ็ดชาติออกเสียจากแผ่นดินคานาอันแล้ว พระองค์ก็ทรงแบ่งแผ่นดินของชนชาติเหล่านั้นหื้อเขาด้วยก๋านจับฉลาก ภายหลังพระองค์ทรงประทานพวกผู้วินิจฉัยแก่เขา เป๋นเวลาประมาณ 450 ปี๋ จ๋นเถิงซามูเอลศาสดาพยากรณ์ คราวนั้นเขาทั้งหลายได้ขอหื้อมีกษัตริย์ พระเจ้าก็ได้ทรงประทานซาอูล บุตรชายของคีส จากตระกูลเบนยามิน หื้อเป๋นกษัตริย์ครบ 40 ปี๋ ครั้นถอดซาอูลแล้ว พระองค์ก็ได้ทรงตั้งดาวิดขึ้นเป๋นกษัตริย์ของเขา และทรงเป๋นพยานกล่าวถึงดาวิดว่า เฮาได้ปะดาวิดบุตรจายของเจสสี เป๋นคนตี้เฮาชอบใจ๋ เป๋นคนตี้จะทำหื้อความประสงค์ของเฮาสำเร็จทุกประก๋าน จากเชื้อสายของดาวิด พระเจ้าได้ทรงโปรดหื้อผู้ช่วยหื้อรอด คือพระเยซู เกิดขึ้นแก่ชาติอิสราเอล ต๋ามพระสัญญาของพระองค์ ก่อนตี้พระองค์เสด็จมา ยอห์นได้ประกาศบัพติศมาอันสำแดงก๋านกลับใจ๋ใหม่หื้อแก่บรรดาชาติอิสราเอล เวลาตี้ยอห์นทำก๋านต๋ามหน้าตี้ของต๋นเกือบจะสำเร็จ ท่านก็ถามว่า ท่านทั้งหลายกึ๊ดหันว่าข้าพเจ้าเป๋นใผ ข้าพเจ้าเป๋นพระองค์นั้น บ่ใจ้ แต่ดูเต๊อะ จะมีพระองค์คนนึ่งมาภายหลังข้าพเจ้า ซึ่งข้าพเจ้าบ่คู่ควรจะแก้สายรัดฉลองพระบาทของพระองค์ ท่านปี้น้องทั้งหลาย ผู้สืบเชื้อสายของอับราฮัม ใผในหมู่พวกท่าน ซึ่งเก๋งกั๋วพระเจ้า ข่าวเรื่องความรอดนี้ก็ได้ทรงประทานมาถึงท่านทั้งหลายแล้ว ฝ่ายชาวกรุงเยรูซาเล็มกับหมู่ขุนนาง ตี้บ่ได้ฮู้จักพระองค์ หรือเข้าใจ๋กำของศาสดาพยากรณ์ทั้งหลาย ซึ่งเกยอ่านกั๋นทุกวันสะบาโต ก็ได้ยังหื้อสำเร็จต๋ามกำเหล่านั้นโดยพิพากษาลงโทษพระองค์ ถึงแม้ว่าบ่ได้ปะความผิดประก๋านใดในพระองค์ตี้ควรจะหื้อต๋าย หมู่เขาก็ยังขอหื้อปีลาตหื้อปลงพระชนม์พระองค์เหีย ครั้นทำจ๋นสำเร็จทุกประก๋านต๋ามซึ่งมีเขียนไว้แล้วว่าด้วยพระองค์ เขาก็ได้เชิญพระศพของพระองค์ลงจากต้นไม้ไปประดิษฐานไว้ในอุโมงค์ แต่พระเจ้าได้ทรงหื้อพระองค์คืนพระชนม์ พระองค์ทรงปรากฏแก่คนทั้งหลายตี้ตวยพระองค์จากแคว้นกาลิลีไปยังกรุงเยรูซาเล็มเป๋นหลายวัน บัดนี้คนเหล่านั้นเป๋นพยานข้างพระองค์แก่คนทั้งหลาย เฮานำข่าวประเสริฐนี้มาแจ้งแก่ท่านทั้งหลายว่า พระสัญญาซึ่งทรงประทานแก่บรรพบุรุษของเฮา พระเจ้าได้ทรงยังหื้อสำเร็จต๋ามนั้น แก่เฮาผู้เป๋นลูกหลานของคนเหล่านั้น คือในก๋านตี้พระองค์ทรงหื้อพระเยซูปิ๊กคืนพระชนม์ เหมือนมีกำเขียนไว้ในหนังสือสดุดีบทตี้ 2 ว่า ท่านเป๋นบุตรของเฮา วันนี้เฮาได้หื้อกำเนิดแก่ท่านแล้ว ส่วนข้อตี้พระเจ้าได้ทรงหื้อพระองค์คืนพระชนม์ บ่หื้อปิ๊กไปเปื่อยเน่าแหมเลย พระองค์ก็ได้ตรัสจะอี้ว่า เฮาจะหื้อความเมตต๋าอันแน่นอนของเฮา ซึ่งได้สัญญาไว้กับดาวิดหื้อแก่ท่าน เพราะพระองค์ตรัสไว้ในสดุดีอื่นว่า พระองค์จะบ่ทรงหื้อองค์บริสุทธิ์ของพระองค์เปื่อยเน่าไป ฝ่ายดาวิดเมื่อได้ปฏิบัติในคราวอายุของท่านต๋ามพระทัยของพระเจ้า และได้ล่วงลับไปแล้ว และต้องฝังไว้กับบรรพบุรุษของท่าน ก็เปื่อยเน่าไป แต่พระองค์ซึ่งพระเจ้าได้ทรงหื้อเป๋นขึ้นมานั้น บ่ได้ประสบความเปื่อยเน่าเลย เหตุจาอั้นท่านพี่น้องทั้งหลาย จงเข้าใจ๋เต๊อะว่า โดยพระองค์นั้นเนาะ จึงได้ประกาศก๋านยกความผิดแก่ท่านทั้งหลาย และโดยพระองค์นั้นกู้คนตี้เจื้อจะป๊นโต้ษได้กู้อย่าง ซึ่งจะป๊นบ่ได้โดยพระราชบัญญัติของโมเสส เหตุจาอั้นจงระวังหื้อดี เกลือกว่ากำซึ่งพวกศาสดาพยากรณ์ได้กล่าวไว้นั้นจะได้แก่หมู่ท่านทั้งหลาย ก็คือว่า ดูก่อน หื้อเจ้าทั้งหลายผู้ประมาทหมิ่น ประหลาดใจ๋และถึงพินาศ ด้วยว่าเฮากระทำก๋านในกาลสมัยของเจ้า เป๋นก๋านตี้แม้แต่มีผู้มาบอกแล้ว เจ้าก็จะบ่เจื้อเลย เมื่อหมู่คนยิวได้ออกไปจากธรรมศาลาแล้ว หมู่คนต่างชาติก็อ้อนวอนหื้อประกาศกำเหล่านั้นหื้อเขาฟังในวันสะบาโตหน้า ครั้นคนตี้ประชุมกั๋นนั้นต่างคนต่างไปจากธรรมศาลาแล้ว หมู่คนยิวทั้งหลายกับคนเข้าจารีตตี้เก๋งกั๋วพระเจ้า ได้ตวยเปาโลและบารนาบัสไป ท่านทั้งสองก็ได้อู้กับเขา ชวนหื้อเขาตั้งมั่นอยู่ในพระคุณของพระเจ้า หมู่คนยิวบ่ปอใจ๋ตี้เปาโลเทศนาแก่คนต่างชาติ ครั้นถึงวันสะบาโตหน้า คนเกือบตึงหมดตึงเมืองได้ประชุมกั๋นฟังพระวจนะของพระเจ้า แต่พอหมู่คนยิวได้หันคนจ๋ำนวนนัก ก็มีใจ๋อิจฉาอย่างยิ่ง ได้อู้กำคัดค้านกำของเปาโล จ๋นถึงโต้แย้งกับอู้กำสบประมาท แล้วเปาโลกับบารนาบัสก็มีใจ๋กล้า ได้กล่าวว่า จ๋ำเป๋นตี้จะต้องกล่าวพระวจนะของพระเจ้าหื้อหมู่ท่านทั้งหลายฟังก่อน แต่เมื่อท่านทั้งหลายปัดเหีย และตัดสินว่าตั๋วเก่าบ่สมควรตี้จะได้ชีวิตนิรันดร์ ดูเต๊อะ หมู่เฮาจะบ่ายหน้าไปหาคนต่างชาติ ย้อนว่าองค์พระผู้เป๋นเจ้าได้ตรัสสั่งเฮาจาอี้ว่า เฮาได้ตั้งเจ้าไว้หื้อเป๋นความสว่างของคนต่างชาติ เพื่อเจ้าจะเป๋นเหตุหื้อคนทั้งหลายรอดถึงตี้สุดป๋ายแผ่นดินโลก ฝ่ายคนต่างชาติพอได้ยินจาอั้นก็มีความยินดี และได้สรรเสริญพระวจนะขององค์พระผู้เป๋นเจ้า และคนทั้งหลายตี้ทรงหมายไว้แล้ว เพื่อหื้อได้ชีวิตนิรันดร์ก็ได้เจื้อถือ และพระวจนะขององค์พระผู้เป๋นเจ้าก็ได้แพร่ไปตลอดทั่วแคว้นแดนนั้น ฝ่ายตรงข้ามได้ขับไล่เปาโลและบารนาบัสไปเหีย แต่หมู่คนยิวได้ยุยงหมู่สตรีมีศักดิ์ตี้ถือพระเจ้า กับตึงหมู่ป้อจายตี้เป๋นใหญ่ในเมืองนั้นหื้อเคี่ยวเข็ญ และไล่เปาโลกับบารนาบัสออกจากเมืองของเขา ฝ่ายเปาโลกับบารนาบัสก็ได้สะบัดผงคลีดินจากตี๋นของต้านออก เพื่อต่อว่าหมู่เขา แล้วก็ไปยังเขตเมืองอิโคนิยูม แต่หมู่สาวกก็เต๋มไปด้วยความชื่นชมยินดี และด้วยพระวิญญาณบริสุทธิ์